지난해 대전 지역 동물병원을 찾은 반려동물과 동물보호센터 유기동물에서 인수 공통 전염병에 걸린 진드기 3마리가 발견됐습니다. 대전 보건환경연구원이 지난해 4월부터 10월 사이 지역의 반려동물과 유기동물에서 참 진드기 1000여 마리를 채집해 검사한 결과 2마리의 혈액에서 아나플라즈마증 병원체가 검출됐고 1마리는 라임병에 감염된 것으로 확인됐습니다. 동물 혈액 검사 결과는 모두 음성으로 나왔지만 아나플라즈마증은 호흡부전과 폐혈증, 라임병은 뇌염이나 심근염으로 이어질 수 있어 반려동물 산책 후 진드기가 붙어 있는지 꼼꼼히 확인하는 등 야외 활동 시 주의가 필요합니다.